더울수록 선풍기를 더 세게 틀면 괜찮을까요? 의외지만 기온이 너무 높아지면 꼭 그렇지만은 않습니다. 세계보건기구 WHO는 기온이 40도를 넘는 폭염에서는 선풍기만 사용하는 것 주의해야 한다고 설명합니다. 이유는 뜨거운 공기를 계속 몸으로 보내면서 오히려 체온이 올라갈 수 있기 때문입니다. 그래서 권장하는 방법은 에어컨과 선풍기를 함께 사용하는 겁니다. 에어컨을 약 27도로 맞춘 뒤 선풍기를 같이 틀면 체감온도를 더 낮추면서 냉방 효율도 높일 수 있다고 안내했습니다. 특히 고령층은 땀을 배출하는 능력이 떨어질 수 있어 폭염에 더 취약합니다. 만약 어지럽거나 갑자기 땀이 멈추고 의식이 흐려지는 증상이 나타난다면 열사병 같은 응급 상황일 수 있으니 즉시 의료기관의 도움을 받아야 합니다. 올여름 폭염에서는 선풍기 하나만 믿기보다 냉방시설과 함께 사용하는 것이 더 안전한 선택이 될 수 있습니다.